뭐라고? 임신? 이경이 언니가 아니라 다른 여자를? 그렇다고 몇 번을 말해. 믿기지가 않아서 그래. 첫째, 오빠가 그런 사람인 줄 몰랐고, 둘째, 이경이 언니랑 결혼식 이제 겨우 한 달 남았잖아. 근데 어떻게 이런 일을 만들어? 미쳤어? 돌았어? 인간이야? 그러니까 너한테 묻는 거잖아. 너도 선아 잘 아니까. 내가 선아 언니를 알긴 뭘 알아. 오빠 친구들 만나는 자리에서 몇 번 만난 것 같고. 그리고 지금 말하는 거 가만히 들어보니까 오빠 너 입에서 왜 선아 언니 얘기만 나와? 이경 언니는 언니한테는 어쩔 건데. 너까지 화를 내면 어떡해. 그래도 나보단 네가 더 이성적이잖아. 애 지우라고 해. 야, 어떻게 그래? 이미 생긴 애를 어떻게 지워? 이 초음파 사진 보고도 너는 그런 말이 나오냐? 답 다 정해놓고 나한테 묻긴 왜 물어? 답을 정했다니? 애를 어떻게 지우냐며. 그건 못 지운다는 얘기잖아. 결혼식은 이경 언니랑 결혼식도 하고 선아 언니 애도 그냥 낳으라고 하고 그러겠단 거야 지금? 아직 그게 아니고 이경이랑은 파혼해야겠지. 파혼? 이미 결혼식 준비 다 끝났는데 식장 예약한 거랑은 다 어쩌고. 아니지. 나도 정신이 왔다 갔다 하네. 이게 말이 되는 거라고 생각해? 이경 언니가 오빠한테 어떻게 했는데 오빠는 언니한테 어떻게 그럴 수 있어? 결혼식 준비한 걸로 선아랑 하면 되지. 혹시 선아가 기분 나빠하지 않을까 했는데 선아도 다 괜찮다고 했어. 아 몰라. 네가 알아서 해. 이럴 거면 나한테 묻긴 왜 물어? 이미 둘이 얘기 다 끝났구만. 그거야 너도 알아야 되니까. 나는 이경 언니한테 그런 짓 해놓고 오빠 결혼식장 가서 빵구 듣고 그럴 자신 없어. 난 결혼식 안 갈 테니까 그렇게 알고 앞으로 나볼 생각도 하지 마. 오빠한테 정말 실망했으니까. 5년 후. 굳이 싫다는 사람 왜 불러낸 거예요? 없는 사람인 셈 치고 산다니까? 그러지 마, 주희야. 지금 오빠가 많이 아파. 진짜 어이가 없어서 말이 안 나온다. 무슨 몰래카메라도 아니고. 5년 만에 만나자고 해놓고 느닷없이 이런 소식부터 전해서 미안해. 그런데 이제 너도 마음 좀 풀고 오빠 얼굴도 보고 그래야지. 내가 오빠랑 왜 안 보는지 몰라서 이래요? 알아, 나 때문인 거. 그래서 내가 온 거잖아. 새언니가 오면 뭐 내 마음이 풀어진대요? 주희야, 이제 그만해. 어머님 돌아가시고 아버님이랑 연 끊고 너랑 주승씨 서로 의지하면서 산 거 알아. 거기 한 사람 빠졌어요. 이경 언니. 설마 누군지 모른다고 하는 건 아니죠? 왜 모르겠어. 근데 그 여자랑은 인연이 안 되려니까 그랬던 거지. 나 때문은 아니지. 오빠가 결혼할 사람 있다는 거 알고 언니가 덤빈 거 아니에요? 그러고 싶었어요? 사람이 어떻게 그래요? 그날은 우리 둘 다 많이 취했어. 그래도 덕분에 우리 서진이 너 조카 이름은 아니? 가끔 오빠랑 연락은 했어요. 아니, 오빠가 일방적으로 연락한 거지. 거 봐. 오빠는 너 혼자 두는 거 미안해서 네가 어떻게 하든 끊임없이 너한테 연락하고 그랬잖아. 오빠 많이 아프다니까? 어디가 아픈 건데요? 위암이야. 입원한 지 한참 됐어. 너 걱정한다고 연락 안 한다길래 나도 그냥 두다가 그래도 세상에 하나밖에 없는 핏줄인데 너도 알아야지 싶어서 찾아온 거야.
이제 그만 마음 풀고 오빠 보러 가자. 응? 근데 새언니는 왜 꼬박꼬박 제 이름을 불러요? 응? 아, 아가씨라고 했어야 하나? 그전에도 왜 그냥 편하게 이름 부르고 했어서. 괜히 친한 척하는 것 같아서 별로네요. 병원 어딘지는 알려줘요. 잘 생각했다. 언니한테 칭찬 받으려고 그러는 거 아니니까 오버하지 말고요. 몇 주 후 병원. 꿀 좋다. 주희야, 어떻게 알고 왔어? 오빠가 말 안 했으면 내가 어떻게 알았겠어? 서진 엄마가 연락했어? 그러지 말라니까 기어이. 숨 꼴깍꼴깍 넘어가도 연락 안 하려고 했나 보지? 안 그래도 너한테 미안한 일 투성인데 이런 모습까지 보이고 싶지 않아서 그랬지. 많이 아픈 거야? 수술 곧 할 거고 항암 치료 몇 번만 받으면 그래도 괜찮아질 거래. 근데 새언니는? 있을 줄 알고 왔더니 안 보이네? 일도 바쁘고 애도 봐야 하고 그냥 간병인 쓰고 있어. 그 언니는 어떻게 그러냐? 냉혈아니야? 피도 눈물도 없어? 남편 암 치료받고 있는데 간병인을 쓰고 싶대? 그게 여러모로 낫지. 나 입원한다고 가게 문도 닫고 수입도 없는데. 그 사람이라도 보니까 다행이잖아. 오빠는 왜 그 언니한테는 그렇게 한없이 관대해? 판무파탈이야? 내 와이프고 애엄마인데 그럼 나한테만 붙어있으라고 할 수 없잖아. 하여간 마음에 안 들어. 그래도 이렇게 5년 만에 우리 다시 볼 수 있게 애쓴 거 고맙지 않아? 치, 퍽도 고맙다. 뭐 먹고 싶은 거 있어? 나중에. 지금은 병원 밥도 겨우 먹어. 자주 올게. 얼른 나아. 괜히 나도 미안하게 만들지 말고. 서진이도 한번 보러 가. 아주 예뻐. 예쁘겠지. 내 조카인데. 그렇게 말해주니 고맙다. 6개월 후. 주희야, 서진이가 널 참 잘 따른다. 그치? 지핏줄인 건 쟤도 알아보나 보지. 그래서 말인데 너 서진이 좀 봐줄 수 있어? 내가 왜? 언니는요? 나는 매일 출근해야 되잖아. 나는 뭐 일 안 하나. 그래도 넌 개인 사무실이니까 자유롭게 시간 쓸 수 있잖아. 나 변호사예요. 그렇게 한가한 사람 아니라고. 일 좀 덜 맡고 그럼 되잖아. 진짜 어이없다. 오빠고 언니고 무슨 일을 자기가 다 정해놓고 의논하는 척해? 무슨 말이야? 지금 언니 말이 그렇잖아. 내가 안 된다고 하는 건 귓등으로도 안 듣고 언니가 필요한 방향으로 일방적으로 몰고 가는 거잖아. 고모, 나 이거 블록 잘했지? 서진이 잘했네. 진짜 잘하는구나, 우리 서진이. 고모, 이거 고모할 때 고자랑 똑같지? 어휴, 우리 서진이 한글도 벌써 알아? 고모, 나랑 놀이터 가자. 이거 봐. 서진이 내가 있는데도 너만 찾잖아. 갖다 붙이기는. 나도 바쁠 땐 어쩔 수 없으니까 그럴 땐 어떻게 할 건지 플랜 B나 잡아놔요. 당연하지. 몇 달 후. 여보세요? 누구세요? 안녕하세요. 서진이 고모 되시죠? 네, 그런데요. 여기 서진이 다니는 어린이집인데요. 서진이 어머님이 전화를 안 받으셔서요. 예비 연락처에 고모가 적혀 있길래 전화드렸어요. 그래요? 무슨 일인데요?
서진이한테 무슨 일 있나요? 전에 어머님한테도 한번 말씀드렸는데 서진이 증세가 좀 더 심해져서요. 증세라뇨? 아, 고모는 모르셨구나. 서진이가 ADHD 진단받고 치료를 한다고 들은 것 같은데 요즘 예전보다 더 심해졌어요. 원장님, 천천히 말씀해 주시겠어요? 전 통 무슨 얘긴지. 네, 더 자세한 얘기는 어머님한테 들으시고요. 아무튼 친구들 사이에서 한 번씩 과격한 행동을 할 때가 있어요. 오늘도 선생님이 다른 친구 그림 그리는 걸 도와주는 걸 보고 물컵을 집어던졌거든요. 세상에, 다친 애는 없어요? 다행히 다친 애는 없는데 몇 시간 동안 진정을 못하고 계속 소리 지르면서 떼를 써서 전화드려봤어요. 원장님, 제가 지금 여기서 출발하면 2시간은 걸릴 텐데 그때까지 서진이 봐주실 수 있겠어요? 아, 그러시구나. 그러면 최대한 빨리 와주세요. 네, 알겠습니다. 몇 주 후. 그러니까 언니 말은 서진이 치료도 안 하고 있다는 거예요, 지금? 아, 그럴 시간이 어딨어. 오빠도 저러고 있고 나도 하루하루 똥줄이타게 바쁜데. 언니는 뭐가 그렇게 태연해요? 언니 애 아니에요? 나도 심장이 덜컥 내려앉던데 언니는 아무렇지도 않아요? 애가 그런데 걱정도 안 되냐고요. 애들이 다 그렇지. 좀 활발한 거 가지고 그 원장님은 뭘 그렇게 유별나게 구는지 모르겠네. 좀 활발한 정도가 아니라 ADHD 진단까지 받았다면서요. 어릴 때 주의력 흐트러지는 애가 어디 한둘인 줄 아니? 나도 어릴 때 생활기록부 보면 주의 산만, 집중력 부족 이런 거 다 있었어. 그래서 그냥 둘 거예요? 크면 다 괜찮아져. 지금 애들이 한창 그럴 땐 걸 넌 애를 안 낳아봐서 몰라. 그건 그렇고 넌 집에 와 있으면 청소라도 좀 해주지. 집안꼴이 이게 뭐니? 내가 지금 잘못 들었나? 언니 지금 뭐라고 했어요? 하루 종일 쎄 빠지게 일하고 들어왔는데 집안 꼬라지가 엉망이니까 기운이 다 빠져. 청소는 안 해? 내가 이 집 식모예요? 서진이 봐주는 것만 해도 어딘데. 뭐? 청소? 애랑 뭐 하루 종일 붙어서 놀아? 잠깐 쉬고 애 자고 그럴 때 청소기라도 한 번씩 돌리면 되잖아. 언니 좀 너무하네. 애 잘 때 청소기 돌리는 거 애엄마들 사이에서 금기라는 거 정도는 나도 알아. 그 정도는 찾아보고 애 본다고요. 애랑 놀면서 그냥 쓱쓱 물걸레질이라도 좀 하고 그럼 되지. 그 정도도 못해? 그게 말처럼 쉬우면 언니가 해. 이렇게 쓸데없이 에너지 낭비할 시간에 청소기 돌리면 되겠네. 버튼 한 번만 누르면 되는걸. 내가 피곤하니까 그렇지. 그냥 가사 도우미 써요 그럼. 내가 경기도에서 여기까지 매일 오가는데 차비를 달래서 뭘 달랬어. 진짜 해도 너무하는 거 아니야? 지금 너 생색내는 거니? 고작 조카 좀 봐주는 거 가지고 더럽고 치사하다. 돈줄이 얼마면 돼? 내가 돈 때문에 이래요? 진짜 더럽고 치사한 게 누군지 모르겠네. 나 줄 돈 있으면 사람 써요. 나 이제 안 올 테니까. 너 안 오면 애는 알아서 하라니까? 내 애야? 네 애지? 야, 진짜 안 올 거야? 안 와. 나 한다면 하는 사람인 거 몰라? 6개월 후. 고모, 고모, 고모 왜 그동안 안 왔어? 고모가 좀 바빴어. 서진이 고모 보고 싶었어? 응, 고모, 아빠 왔어. 그래. 고모도 아빠 왔다고 해서 보러 왔어. 건강은 좀 괜찮아? 오래 누워만 있어서 기력 딸리는 거 빼고는
항암 치료도 다 잘 끝났어. 그래도 조심해야지. 암은 또 재발할 수 있다잖아. 음식도 좀 조심해서 먹고 운동도 간간히 하고. 그보다 일을 좀 적당히 해. 가게 일 때문에 스트레스 받으면 말짱 도루묵이야. 근데 새언니는? 오늘 늦는댔어. 회사 일이 바쁜가 봐. 치, 이제 오빠 퇴원했으니까 아주 맘 놓고 지 맘대로 하겠구만. 지금 시간이 몇 시인데 여태 밖이야. 너도 일하는 사람이 그렇게 얘기하면 안 되지. 지금 네 언니 둘째도 가져서 안 그래도 힘들어. 둘째? 언제? 그렇게 됐어. 진짜 그 언니는 끝까지 이기적이다. 무슨 소리야 그게? 아니, 서진이 하나도 제대로 케어 못하면서 오빠 항암 치료 끝난 지 얼마나 됐다고. 더 늦기 전에 빨리 둘째 가지고 싶다고 해서. 예나 지금이나 이기적인 건 여전하네. 자기만 생각하는구나. 오빠 건강 따위는 안중에도 없어. 그나저나 오빠, 서진이 ADHD 치료 안 받고 있는 거 알긴 알아? 애엄마가 괜찮다니까 나도 우기기가 좀 그래서. 애한테 신경 못 쓴 건 나도 마찬가지고. 그러면서 나한테 집안일 어쩌고. 정말 지금 생각해도 화나 죽겠어. 다신 이 집구석에 안 오려고 했다고. 그 얘기 들었어. 그래도 와줘서 고마워. 근데 주희야, 이런 건 어디 가서 사는 거야? 뭔데 이게? 이건 왜? 나 때문에 네 언니 고생했는데 뭐라도 선물해야겠다 싶어서 물어봤더니 이걸 사달래잖아. 내가 여자들 물건 뭘 알아야지. 그 언니가 미쳤구나. 이게 얼마짜린데. 혹시 오빠 병원비 언니가 냈어? 아니, 보험 들어놓은 거 있었지. 이거 1,000만 원도 넘어. 아무나 못 사. 아, 그래? 아유, 난 그런 줄도 몰랐네. 남편이 무슨 봉이야 뭐야. 진짜 생각이 제대로 박힌 사람은 맞아? 암치료 끝낸 남편한테 1,000만 원짜리 가방을 사달래? 에이, 정말 갖고 싶었던 건가 보지. 오빠, 내가 이런 것까진 사생활이라 안 물어보려고 했는데 오빠 혹시 돈 다 새언니 줘? 아니, 전에 한 번 맡겼는데 이것저것 다 연체되고 통장은 바닥났더라고. 그 뒤론 그냥 따로 관리해. 근데 너 너무 늦지 않았어? 오늘은 작정하고 왔어. 서진이도 오랜만이고. 서진이 방에서 자고 갈게. 언니 오빠만 괜찮으냐? 서진이가 좋아하겠네. 그럼 자고 가. 그날 밤. 고모, 고모. 고모랑 같이 자니까 좋아. 그래, 고모도 서진이랑 같이 자니까 좋다. 좋아. 그만해. 서진아, 이게 무슨 소리야? 너 지금 뭐 하는 거야? 왜 고모? 저번에 엄마가 키 큰 아저씨랑 방에 들어가서 잘 때 이렇게 똑같이 했는데. 뭐? 좋아. 그만. 아니야, 서진아. 됐어. 하지 마. 그만해. 잠시 후. 서진이가 그랬다고? 그럼 내가 거짓말 하겠어? 서진이 지금 자? 재웠지. 안 자면 뭐? 애한테 그걸 또 물어보게? 그건 안 되지. 무슨 일인지 가만히 있을 거야? 그게 진짜라면 이제부터 알아봐야지. 다음 날. 도대체 무슨 소리를 씨부리는 거야? 너야말로 피할 생각 말고 똑바로 얘기해. 정신 차려. 뱃속에 애가 듣고 있어. 그러니까 걔가 내일 맞긴 해? 진짜.
대체 어디서 무슨 소리를 듣고 이래? 야, 이주희, 네가 말 좀 해봐. 이거 명예훼손이야, 아니야? 너 변호사니까 알 거 아니야. 서진이가 이상한 소리를 하던데. 뭐? 무슨 말을? 집에 왔다 간 남자 누구야? 너랑 잤다며? 아, 고작 애가 찌끄린 말 가지고 어른이 둘씩이나 덤비는 거야? 애 말을 뭘 믿고? 대답이나 해. 그 남자 누구냐고? 직장 동료다. 왜? 직장 동료가 그것도 남자가 왜 남의 집에 와? 그것도 남편도 없는 집에. 아니 그게 답답하네 진짜. 그러니까 그게 뭐 낮에 몇 명이 우리 집에 같이 왔다가 그 남자가 뭘 두고 갔다고 해서 잠깐 들러서 가져간 거야. 됐냐? 됐어? 됐는지는 어디 두고 보자고. 야, 이주희. 네가 말 좀 해보라니까? 나 이거 이혼 사유야 아니야? 정확히 어떤 게 이혼 사유가 되는지 그걸 물어보는 거예요? 뭐? 아우 됐어 관둬. 주희 너 이럴 거면 우리 집에 오지 마. 괜히 착한 사람 부채질해가지고 쓸데없는 얘기나 하게 만들어. 짜증나게. 출산 후 병원. 뭐하러 왔어? 왜? 근거도 없이 사람 의심할 땐 언제고. 그래도 조카라고 얼굴은 보고 싶었나 봐. 너 보러 온 것도 아니고 네 애 보러 온 것도 아니야. 말이 싸가지가 없다. 어디다 잘라먹고 왔냐? 오빠 어딨어? 오빠 보러 왔어. 저기 들어오네. 여보, 주희 왔어요. 주희야. 다녀왔어? 여기 있어, 오빠. 오빠 이혼해야겠다. 여보, 쟤 뭐랬니? 몇 달 만에 나타나서는 뭔 개소리야. 이혼? 네가 뭔데 우릴 이혼해라 말아야? 네가 위자료 줄 거야? 너 위자료 못 받아. 언감생심 바랄 걸 바래. 그게 뭔데? 이리 줘봐. 친자 확인서? 당신 미쳤니? 이제 태어난 지 한 달도 안 된 애를 유전자 검사? 제정신이야? 이런 거 다 필요 없어. 찢어. 당장 찢어버리라고. 응, 찢어 발겨. 원본 따로 챙겨놨으니까. 나 너로 미쳤냐고? 제정신이냐고? 그러는 너는 이년아. 남의 새끼를 까맣게 내 자식으로 속여? 이거 구라야. 얘가 사기치는 거라고. 걔 처음부터 당신이랑 나 결혼하는 것도 별로 안 좋아했잖아. 그래서 그래. 이거 다 거짓말이야. 누가 구라치는지는 법정 가서 가려보자. 너 지금 변호사라고 나 협박하는 거냐? 그래, 어디 법대로 해보자. 제대로 법대로 해줄게. 다시 말해줘. 너 위자료에 이응자도 못 받아. 그런 줄이나 알아. 서진이도 못 줘. 그렇게 알고 있어. 야, 어디가? 이것들이 진짜. 뒷골 땡겨. 법대로 해, 법대로. 글쎄, 법대로 해준다니까. 야, 근데 너 왜 반말이야? 여기가 뭐 치킨집이냐? 반말이를 왜 찾고 지랄? 야, 끝까지 반말이냐? 반말이 안 팔아요. 한 마리만 팔아요. 내 얼굴 안 보고 싶을 텐데. 아니지. 고개 똑바로 들고 못 쳐다볼 텐데. 어쩐 일로 그렇게 고개를 빳빳이 들고 나타나셨나? 너 성준 씨한텐 왜 갔냐? 내 앞에서 성준 씨 소리가 나오냐? 그게 이름이 있는 사람이었어? 난 또 상간남, 불륜남 뭐 그런 건 줄 알았지. 인간 쓰레기던가 너처럼. 남의 집 일은 왜 끼어들어서 이 난리부르스를 만들어? 결국 너 때문에 이렇게 된 거잖아. 닥치시지. 내가 서준이까지 친자 확인해보려다가 그랬다간 오빠 뒷목 잡고 또 쓰러질 것 같아서
거기까진 참아준 거니까. 뭐래? 왜 말꼬리가 기어 들어가냐? 찔리는 거 있냐? 서진이도 친자 확인할까? 뭐 그 번거로운 걸 뭐하러 해? 됐고! 나 진짜 법적으로 하면 위자료 못 받아? 말이라고 하니? 사람이 염치가 있어야지. 아, 사람이 아니지 참. 인연이 진짜... 그거 궁금해서 온 거냐? 위자료 받고 싶어서? 택도 없다. 꺼져라. 그런다고 내가 호락호락 그냥 넘어갈 줄 알아? 재산분할 소송할 거야? 소송? 재산분할? 그래. 왜? 네 오빠 병원에 입원해서 돈만 쳐 쓰는 동안 내가 이 집안 경제 다 책임진 거 너 알아 몰라? 네가 우리 오빠 등골 빼먹은 거는 너 알아 몰라? 내가 무슨... 뭘 빼먹었다고 이래? 네 옷장에 있는 가방 그거 제일 싼 게 200짜리더라? 10개도 넘던데. 그거 오빠 주머니에서 다 나간 거잖아. 오빠가 살림하라고 준 통장도 어디로 다 빼돌린 거 모를 줄 아냐? 나 변호사야. 재산분할? 네가 그 집 재산에 기여한 게 어딨다고. 다 까먹은 거 증빙해서 받아낼까? 그래야 정신 차리겠어? 어디서 개풀 뜯어먹는 소리하고 자빠졌어. 그럼 양육비는? 애 양육비는? 지랄도 유분수다. 그 새끼 애비한테 가서 받아. 어디다 대고 양육비 타령이야. 네가 서진이 양육비 보내야 되는 거 모르세요? 내가 왜? 이제 알았으면 꺼져주세요. 저 바빠요. 밖에 손님 기다리세요. 위자료? 어딜 가며. 재산분할? 택도 없죠. 그래도 핏줄이라고 제가 오빠 이혼을 돕긴 했지만 이 일로 저도 진이 다 빠졌습니다. 결혼하려던 여자 두고 딴 여자 임신시켜 결혼해 이 모양 이 꼴까지 온 오빠. 꼴도 보기 싫어서 보지 말자고 했죠. 오빠는 조카 데리고 가게 혼자 하면서 그냥저냥 사는 것 같던데 그녀는 상간남 부인한테도 딱 걸려서 그쪽에서도 소송당했다더라고요. 개털로 내보냈는데 더 개털되게 생겼어요. 아주 꽃이죠. 저는 그냥 속 편하게 혼자 살랍니다. 일 잘하는 변호사, 돈 잘 버는 변호사로요. 그게 훨씬 행복하네요.